오랜만에 제가 자주 오던 포인트에 왔습니다. 한 4주, 거의 한 달 만에 온 것 같습니다. 예. 자, 그래서 오늘 강풍이 좀 굉장히 심하게 부는데요. 강풍이 부는데도 한번 해보려고 20대를 준비를 했습니다. 자, 오늘은 좀 지난주에 이어 좀 특별한 게, 여기 보시면은 여기 기존 거는 보라색 405고요. 비상 리미티드 405인데 옆에 또 열 때는 이번에 출시한 비상 리미티드 395입니다. 395 블랙, 블랙 낚싯대입니다. 자, 오늘 캐스팅과 RC 보트로 두 가지를 병행하면서 한번 해보겠습니다.